సో చాలా రోజులకైతే నేను కొన్ని బర్డ్స్ని అయితే పెంచుకోవాలని అయితే అనుకుంటున్నాను. సో ఏదోలాగా ఇంట్లో వాళ్ళని కన్విన్స్ చేసి ఫైనల్గా అయితే కొనడానికి అయితే వెళ్తున్నాను. సో చాలా మంది అయితే గివ్ అవే కోసం అయితే అడిగారు కదా, ఒక 1000 ఫాలోవర్స్ని కంప్లీట్ చేస్తే అప్పుడు గివ్ అవే అయితే పెడతాను. కొద్దిగా ఫాస్ట్గా చేసండి. సో అలాగే ఎలాంటి మరెన్నో వీడియోస్ కోసం ప్లీజ్ మన ఛానల్ అయితే ఫాలో చేసుకోండి. తీరా వచ్చాకైతే ప్రెసెంట్ అయితే లవ్ బర్డ్స్ అయితే లేవు. ఎక్వేరియం షాప్ అని నేను రిక్వెస్ట్ చేస్తే వాళ్ళ ఇంటికి అయితే తీసుకెళ్లారు. పర్సనల్ కలెక్షన్ అయితే ఉందన్నమాట. చాలా ఉన్నాయన్నమాట. వైట్ కాక్టైల్స్ లైక్ చాలా వెరైటీసే. లవ్ బర్డ్స్ కూడా చాలా స్టాకే ఉంది. సో అందులో ఒక పేరు అయితే సెలెక్ట్ చేసుకున్నాను అనమాట. ఆల్రెడీ ఇంటికాడ కేస్ సెటప్ చేసుకుని వచ్చాను. కేస్ సెటప్ ఎలా చేశానో నెక్స్ట్ వీడియోలో చూపిస్తాను. ఇవైతే చాలా ఫ్రెండ్లీగా అయితే ఉన్నాయన్నమాట బర్డ్స్. చూపిస్తాను చూడండి ఇప్పుడు వీడియో. చూసారు కదా, ఇంతకీ కాక్టైల్స్ తీసుకున్నానో లేదో నెక్స్ట్ వీడియోలో చెప్తాను. వీడియో నచ్చితే లైక్ చేయండి.